বিনাদিরা নদন্ত অসম্মান নদন্ত নারায়ণপতি কইল অঙ্গরাজ কুষ্ঠে কুয়া পুরি তুমি নারায়ণ নারায়ণ কৃষ্ণ গোপাল নন্দন সম্মান ঘেনামর পিতামহ আদি গুরুদেব গুরুজন শ্রীকৃষ্ণ शांति भिक्षा पाई न्याय अधिकार अधरात दियो पांडवों को ये भिक्षा कहारे तुम्हारे ना पांडवों करे पांडवों तबे काट सवारे दंत तुनाधरी आसंत भाषाए नाद जानो तो झूठ करे इच्छा चाहती बस मरो विभाग है हसी हसी समग्र राज्य मरो कोई विपद ना बुझलो कोई नहीं बाइलो मरो उठाओ महामनी अधराज्य दियो पांडव दियो नाव दिगरे अधराज्य पन्नवरो असंभवतः देहिरे जयवत छत्रपति पुरत दुर्जन आदिव युधिष्ठिर किंतु मेरे पक्ष रक्षण महम बंटो भारत सम्राट किंतु पांडव निमित्ते तुम्हें दियो मात्र पंचग्राम তুমি গোপাল কবির ভাবি তুমি মজাইনি বড় পাঞ্চগ্রাম পাঞ্চসহা আরে ভাই মাথা দেব সাপ দেব কই পেটটা उपदेश सुनो भाई স্তব্ধ যদুপতি উপদেশ দিয়ে যাই নারদ পাণ্ডব মাথাপতি ভক্তি বলে গ্রহণ বিশ্বমনে বড় হই আকাশ দিয়ে সর্বশ্রেষ্ঠ নাম করে শ্রীকৃষ্ণ হবে মহামানব বড় হবে সেনসূত্র এখানে হলো না যেটা রুচি কথা পুরে অপযুক্ত হইতে যাচ্ছিল সেগুলি হবে কৌরব রাজসভার মহামানব এই আমি মুক্তি মানে পক্ষে ছিল বিনা যুগে রাজ্য দেব प्रार्थना मुहूर्त में नहब पूरण সংকল্প তোমার পূর্ণ হইব কিপরি হইব ধরা অধর্ম
বিনা দুঃখে নাগামি মুখ 어디 질러야지 아직 울어 스간다 잡기 마스터가 두렵다구나 빨리 말해가라 빨리 말해 아자 두렵잖아 소리나다 사람한테 스스 병을 넣으리 비나 좋대 비나 좋대 수지럽게 나도 매매디니 때로 벌어져 벌어져라 두면 언내 거다 야거로 스피커로 나와 차라리 언내 거다 ଶୁଣତେବେ ରାଜା ଦୁର୍ଦ୍ଦୋଷଣ ଶୁଣତେବେ ମହାସୁଧି ସଭାସଦଗଣ ତାଙ୍କର ପକ୍ଷରୁ ମୁଇଁ କରିଲି ଗ୍ରହଣ ମହାଦର୍ପି ହସ୍ତିନାର ଯୁଦ୍ଧ ଆମନ୍ତ୍ରଣ ଦୁର୍ନାଦର ଶାନ୍ତିର ପ୍ରୟାସ ଦ୍ରୌପଦୀର ମୁକ୍ତ କେଶ ସ୍ତବ୍ଧ ଦିଗ୍ଧ ଶ୍ୱାସ ବିମୋଚନ ବିଗ୍ରହ ପ୍ରତିଜ୍ଞା କରିଅଛି ନାଗମନ୍ତ୍ର ସମ ଆକ୍ରମଣ ଦୁର୍ଯୋଧନ ପଦଳିତ ଅସ୍ତ୍ର ହେମାୟନ କରିବାକୁ